สวัสดีจ้า มาพบมาพ้อกับแม่เอมมาอีกเด้อ สำหรับเช้านี้ มีไอ้แม่ค้ามาส่งขนมจ้ะ แม่ค้าสาวอุดรสวยน่ารักมาส่งขนมให้แม่เอมมา ฟังเสียงกดกริ่งเด้อ แล้วเฮาจั่งสิไปเปิดเอา ไอ้ก้อย นานพุ้นน่ะ สิได้กินกับกาแฟพอดีเลย ไปเลยจ้า เอาไปเบิ่งเงินหก ไปหาเลาะต่อ เลาะมุนเดือต่อ เออ เลาะ แม่ค้ากลับไปแล้ว ช่วงหลังบัดน้ำหวาน สาวมุกดาหาร เอาปลาเล็กอบกรอบ แล้วก็กล้วยสาบ แล้วก็อันขนุนหรือทุเรียน คิดว่าทุเรียนนี่แหละ ทุเรียนอบกรอบมาให้กิน สิกินไปนำขนม แต่ว่าหนูไม่ชอบหรอก แล้วก็จะหวีผมให้เอมม่าไปนำเด้อจ้า กินกาแฟไปนำ มาสระสางผม เดือนหนึ่ง 3 วันแล้วจ้า ดึงซะก่อนจั่งหวีลูก ดูโทรศัพท์ เล่นโทรศัพท์ไปด้วยลูก จะได้ไม่เบื่อ แม่จะไปถอนหญ้าข้างล่าง ใส่น้ำมัน นั่งดีๆ นั่งดีๆ มึงสิไห้เฮ็ดหยัง หวีผมซื่อๆ น่ะ หน่อย โซนนี้สะอาดมาก เริ่มเที่ยงพอดี เริ่มไปเมื่อกี้นี่ เดี๋ยวนี้เที่ยง 5 นาที แต่ว่าเริ่มเที่ยง เบิ่งหันหลังมา ของโซเฟียแบตไอแพดเบิดชาร์จอยู่ ให้บ่ได้เล่น ครึ่งชั่วโมงผ่านไป เอมม่าขอพักยกก่อนจ้ะ แม่เอมม่าก็พักยกไปข้างล่าง พักยกแล้ว ได้เกือบฮอดครึ่งทาง หำบ่ฮอด เอมม่าสิพักยก ปวดคอ แม่เอมม่าก็ปวดคอปวดหลังแล้ว พักยกในเที่ยง 40 แล้วค่อยมาต่อกันใหม่ อันนี้สิมัดไว้ล่ะ อันเละนี้แล้ว แล้วเดี๋ยวมันไปยุ่งกันอีก ให้เซาเมื่อย เพิ่นผันมาหวีผมให้โซเฟีย มาหวีผมให้น้อง พอละ อย่าใส่หลายมันเปลือง เอามือลูบๆ หนูอยากให้น้องสวยเหรอลูก ใช่ไหม อยากให้น้องผมสวย ให้เซาเมื่อย เพิ่นผันมาหวีผมให้โซเฟีย มาหวีผมให้น้อง พอละ อย่าใส่หลายมันเปลือง เอามือลูบๆ หนูอยากให้น้องสวยเหรอลูก ใช่ไหม อยากให้น้องผมสวย ผมเจ้าของเนอะ อยากให้น้องผมงาม มาเบิ่ง มาเบิ่งผมเจ้าของ โซเฟีย ไม่ โซเฟีย ไม่ได้ถ่าย ถ่ายผมโซเฟียค่ะ เฟีย อีหล่ากำแพง หวีผมให้น้อง เออ หวีแฮงๆ โลดโซเฟีย บ่เจ็บดอก เอา เจ็บอยู่บ่โซเฟีย แฮงๆ ขนาดบ่เจ็บดอกเอมม่า ผมโซเฟียมีน้ำหนักคักคือหยังนี่ เก็บเอาใบอันแร่ดีดไปกินกับอันตำบักหุ่ง ตำบักแตง หรือว่าขนมจีนมื้อนั้นแหละจ้ะ กินได้เบิด เพราะว่ามันถี่โพดแหม ที่จริงเก็บซ้าอยู่ เห็นบ่ หัวมันเริ่มขึ้นแล้วนี่ เก็บซ้าน่ะจะเก็บเร็วตัวนี้ แต่ว่าบ่มีเวลาคือว่านั่นล่ะ อันสิพาไปซื้อขนม ว่าอยากได้ของเล่นว่าซั่น แม่เอมม่าก็เลย ห้วย เอาของเล่นจั่งใด มันต้องเป็นวันสำคัญวันพิเศษจั่งได้ของเล่น เอา คันอยากได้อีหลีมาถอนหงอก พากันถอนหงอกนะเดี๋ยวนี้ โซเฟียกับเอมม่าถอนหงอก ถอนอยู่ได้ยินเสียงคนมากดกริ่ง เบิ่ง ไอ้หวานแหม เอาซาลาเปามาให้กินอีกแล้ว เฮ็ดจั่งใดสิจ่อยบัดทีนี้ ให้เจ้าเบิ่งดูนี่ นุ่มๆ เห็นบ่ ว่าหนูจะทำอัน เพิ่นเอาขนมมาให้อันมื้อเช้านี่เนาะ เอาหยังก็ เอาปลาอบกรอบกับอันทุเรียน แล้วก็กับกล้วยอบกรอบแล้วมาให้ แซ่บแล้วบ่ กินสิเบิดแล้ว หนูจะลองทำซาลาเปาไส้หมูแดงว่าซั่นเพิ่นว่า ไม่รู้ นึกว่ามันสิเฮ็ดมื้อหน้านะ เอามาให้แล้ว กินมันก่อนเด้อ ว่าแล้วก็ได้ เบิ่งสิบ่ให้จ่อยจั่งใด มีของแซ่บมาเสิร์ฟฮอดบ้าน เขาเฮ็ดมืออาชีพเลยเด้นี่ นุ่มๆ โอ้ย มือแหม มือเฮ็ดสวนมา ตกแล้ว คือนุ่มแท้ นุ่ม เอมม่า เอมม่าเบิ่ง ให้ถอนหงอกไม่ได้ให้ดู ว้าว ว้าว หนูไม่ชอบหรอกเนี่ย มันแต่พี่เอกับพี่ออย เดี๋ยวแม่จะให้ แม่จะกินสองอัน โอ้ แต่แป้งนี่หนูชอบอยู่ โซเฟียชิมไหม แป้งไม่เอาสีแดง แต่แป้งน่ะชอบอยู่ เด็กฝรั่ง อ๋อ ไม่ชอบอื่น ไม่ชอบ ไม่ชอบ สูนี่บ่จักของไทยของแซ่บเนาะ Du likte det. Det. โซเฟียติดใจ เอาทองทอน นี่ไว้พี่เอ็ด อันนี้ไว้พี่ออย คันบ่เขียนชื่อล่ะ พากันกินเบิดเลย เอ็ดคันมันลงมา มันกินเบิดเลยเด้ ผู้เดียวนี่ แต่ว่าน้องออยจะถามอยู่ว่าของ จะแบ่งไว้ให้กันอยู่จั่งซี้แหม แต่เอ็ดฟาดเรียบ ก็เลยต้องเขียน ได้เวลากินอาหารแลงของสองสาวแล้ว แม่มาเฮ็ดสเต็กหมูให้ แต่โซเฟียมันอันพิเศษคือแม่มันเนาะ มันบ่กินมันฝรั่ง บ่ทันได้หวีต่อเด้อนะจ๊ะผมนะ พุ้นละกินอาหารแลงแล้ว พุ้นละแม่มากับไปเล่นข้างนอก ไปหลกหญ้าหลกหยังให้ดอกไม้ หลกให้อันผัก แม่มาบ่ได้กินนะ เพราะว่ากินอันเค้กที่ซื้อกับอันไอ้ก้อยแล้ว กินเค้กกับกาแฟแล้ว เอาบัตเตอร์เค้กเนาะ แซ่บแซ่บ หวานนุ่มละลายในปากเด้อ Jag går på nästa. Nästa parti. Jag går på nästa parti. Ja, det är samma stil. จะหวีผมต่อเด้อ ไอ้ 3 ทุ่ม 50 เพราะว่าเพิ่นไปเล่นอะหยังก็เหรอ สเก็ตบอร์ดหรือหยังน่ะ อยู่โรงเรียนอุ้งดม โรงเรียนวัยรุ่น กับโซเฟีย เห็นหน้าที่นี่เนี่ย จนค่ำได้มาหวีต่อ เพิ่นไปเล่นอันสเก็ตบอร์ด ก็เลยมัดอันที่หวีแล้วนะแหม มันสิยุ่ง มาหวีกันต่ออีกนะ เที่ยงคืนเลยนะ จั่งสิแล้ว นอนดึกแหน่ เพราะว่าปิดเทอมแล้ว มีตัวซอยจ้ะ ตัวช่วย หวีให้เสร็จนะ จะไปรับน้องออยก่อน กลับมาบ้านแล้วไปรับพี่ออยมา เห็นบ่ เที่ยงคืนพอดี อีน้องกุ้งหวีแล้วแล้ว งามบ่พี่น้อง งามอีกแบบหนึ่งเลยเนาะ เพราะว่ามันหยิกมันฝอย เพราะว่ามันพันกัน เดี๋ยวก็เรียบแล้ว สองสามมื้อเฮาหวีให้ใหม่แล้วก็สระผมก็เรียบแล้ว เอ็มม่ารู้ไหมจะเอาไว้ที่ยูทูบ เพราะว่าแม่บอกว่าพี่น้อง เออ ก็สวยดีแล้วไงลูก ก็เอาไว้ได้แล้ว เออ อันนี้ข้าวเม็ดข้าวหรืออะไรไม่รู้ หน้ามึงดูอีหล่ะ งามอีกแบบหนึ่ง ผมแบบนี้หยิกๆ เบิ้ง โอ้ สวยๆ ไป โอ้ ใส่ชุดแม่วะ อ๋อ เด็กน้อยสิเข้านอนแล้ว เมื่อคืนนี้นอนนำกัน เอ็มม่าก็ต้องเบิดนี่ คืนนี้เอ็มม่าขอนอนบน ข้างบนว่าซั่น สวัสดีค่ะ บ๊ายบายแม่ลูก บ๊ายบาย จะนอนแล้ว ต้องพูดว่ายังไงคะ จะนอนแล้วอะ พี่แอด สวัสดีค่ะ บ๊ายบาย กู๊ดไนท์ มาพบกับพ่อกับแม่เอ็มม่าคลิปหน้านะจ๊ะ บ๊ายบาย สวัสดีค่ะ บ๊ายบาย กู๊ดไนท์ สวัสดีจ้า เที่ยงคืนกว่าหน่อยๆ บ่มืดได้ข้างนอกนั่น